스피드가 그 누구보다 스피드하게 뽑은 마누잘성은 네 완전 초절정 미남들만 모여있는 그룹의 노래입니다 아 네 명곡이에요 제목부터 제대로 마누잘틱한 노래 마누잘을 위해 태어난 노래 1, 2, 3 내가 넌 놀리러 간다 넌 놀리러 간다 이 노래 하나는 마누잘성이다 오케이 가사의 절반 이상을 놀리고 약올리는 데스 마누잘틱성 놀리러 간다 스피드가 긴 마지막으로